మైలారంలో వింత ఘటన. కోతి ఒడిలో పిల్లి పిల్ల. కరీంనగర్ జిల్లా గన్నేరువరం మండలం మైలారం గ్రామంలో ఓ వింత ఘటన చోటు చేసుకుంది. గ్రామంలో ఓ కోతి చిన్న పిల్లి పిల్లను ఎత్తుకొని గత కొన్ని రోజులుగా కోతి పిల్లి పిల్లను తనతోనే ఉంచుకుంటూ గ్రామమంతా సంచరిస్తోంది. ఈ దృశ్యాన్ని చూసిన గ్రామస్థులు పిల్లి పిల్లను కోతినుంచి వేరుచేయడానికి ఎన్నో ప్రయత్నాలు చేసినప్పటికీ అది సాధ్యపడలేదు. కోతి ఎవరైనా దగ్గరికి వస్తే అప్రమత్తమై పిల్లి పిల్లను గట్టిగా పట్టుకుని చెట్లపైకి ఎక్కిపోతుందని స్థానికులు చెబుతున్నారు. మేకు ఫోటో ఫోన్ అవుతుంది మళ్ళీ కావాలి.